Xong xua có một căn chân này ở phía xó thằng anh đi đáy trong mặt đường này dưới ông bì rừng mũi đại viết bằng cách tận lợi ông sợi mình nha hai cốt miên chung mô tha ông này rừng mũi này cứ chạy dần lệch đòi bà ôn tật tùa đại cốt trời chỉ khám môi bà rộng ông này này anh chẳng đang tha sạch rừng rộng cốt rừng thốt nâng cuối khá là dàng ná tỏ dưng tình tàn đàn sắp đập cho mũi khám tình ọc này ông này cứ chịu ông sợi mình nha đại cốt rùa nâng không khát của trẻ hai hai ca đại chậm lại đại ban ca lang từ lâu luôn quật tuấn gần nơi gần lông chân nam mập bòn bầm rồi cay sập bầm bầy chỉ pe về liền đại bờ tây là bao dưỡng chập đại miền sóc son tiếp hiệp nơi ngày mối ông nát quát ban phơi đầm na từ phiêu cờ bầy nơi pe nô quát các ban đánh cờ bầy từ đó sưng mùi hai sưng ní cứ chỉ đại tuần lê này khai cờ che này anh nơi pe nô cứ chỉ ra đời khai prang đại phơi ở tật sưng này tì nô cứ miền tật rẻ đại gần lại sưng nô gần lại khắc có rẻ tới gần lại khắc có trời từ chỉ riêng rồi ngày ông này tăng trận đánh cờ bay trong lòng sừng nốt chỉ môi cầm khnhi là bọc quạt đại sừng ní cứ chỉ sừng đại này chụp hôm quạt tại mà đòn nơi bay đại quạt đánh cờ bay trong lòng tại oxy smile nơi trai mặt hàng tiệt cứ quạt mà đại chụp hạt cà trong lại nốt tì bản tổ mốc nơi ngày môi ông này quạt có tự đòn tự nâng ngột tự nâng sừng nốt khả năng bay đại quạt cho tự ngột tự nâng không sừng môi nốt mở tới cứ rẽ khang mệnh tên sừng tham mơ khơi mặt sừng nốt môn đừng quạt đai cho từng ngột tật nơi không sừng nước cứ quạt đòn tật tục nơi lơ một trang sần bà sân bà quạt cho từng ngột tật mồn bà hai chỉ tật nướng cứ là ọ cò thưa ai tật mình là ọ mình ai đòn dốc tật tôm vịnh hai đi hai để thưa ai quạt đòn tật môn nâng cho ngột tật bàn tòa bị quạt đòn tật đặt nơi lơ trang rụi rò hài quạt có bàn đai cho từng ngột tật không sừng nước tử khả năng bay đại quạt cầm bông tay ngột tật nơi không sừng nước sọc sọc đai quạt có bàn bàn tiêu khuôn hai con chờ một tật rừng đại chậm lại nên cuội khai khăng chính kê bấm phật từ lời khuôn quạt nô cư khả năng bay đại quạt chờ một tật nút quạt sập tại miền ở vây mà giang mốc sông cắt lời khuôn quạt đai quạt không dọc chân thẹn nước mắt từng đầm bay sụt ngập chân bị tật nút tại bắt đầu bay chỉ quạt khát không prang prai giang na còn mình ai sụt chân bị tật nút ban khả năng bay đại quạt ngập có bà chân bị tật từng mơ tới khơi plo quạt sập tại quạt ban khơi giang chấm mà nẹt đai cầm bông tay sông cắt có ba quạt đầm bay ở lùng tật sập nơi tì nút cư chỉ khăm ở tật nơi không sừng nô anh khả năng bay đại quạt mới khơi mọi tật nô cư chỉ mọi say sập phim lệ khả năng này mọi tật mọi nô cư say sang chỉ bị xe nô cư miền lòng yên đừng là ở bình luôn mơ tới cuối khai khăng mình tết ông này mẹ nô nở bay đại quạt phô tranh bị tật sừng mình tình mình tuôn quạt có say hay ai cười chui tha chui phong chui phong ขณะไปได้กดกับปงแต่ใช้ไอ้กิจุยนุกือสเตอร์แต่ดักช็อลดาวซาแต่กดเงือบพ่อเข้ามาเจงปิดตึกบันติกบันตุ้ยคำใช้ไอ้กิจุยแต่บันต้อนมีนอนามันเนี้ยดาวฉลองกัดเนื้อกบายหมดช้างสตึงหนุ่มเลยดาวกดกับมันเล็บจ่อเนื้อขนมสตึงหนุ่มมวยสันตุกกับมันเงือบกับมันหมกวิ่งดำใบดอกต่างหามวยแพร่มวยแพร่มวยสันตุกกลายหมกกระซับแต่เมียนปูมันเนี้ยได้ใจจีปอนโปรดบักกดหายกดกือเมียนชโมธาปูเกิดบันดาวฉลองกัดเนื้อกบายหมดช้างสตึงมวยนุดาวกดกับปงแต่ดาวสำนักแต่เกี้ยงกระใบดำใบฉลองสตึงยกมกตอมกอดวิ่งขณะไปได้ปุกเกิดกับปงแต่ดาวในกระใบหมดช้างสตึงจิตแต่ดาวกันไล่ได้มองใส่ดาวกอดกับปงแต่ลงตึกนุก็สับแต่กอดมันลือสำเร็จเลยเฮ่เลยเฮ่นุท่าจุยพอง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 ปุกเกิดกอดกับบานเงี่ยแต่เมื่อในกระใบหมดช้างสตึงมวยนุก็สับแต่เมื่อเคยสตรีมเนี่ยกับปงแต่กระบาพลุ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 ในหมดช้างสตึงนุหายปุกเกิดมาเนี่ยนุกอดกับบานในเยี่ยเตียงกับพลายท่าจอมปีน้าเก้ประกายเธอจีลงตึกไหมได้ลงตึกไหมตึกเรียงย้อนนั่งลงไหมเอาลงไหมรู้ตึกประหารจีเตรมจงกงซ้อลงไหมก้าวจำเมื่อในชอมเมอจำเมื่อเวลามันจะวิ่งประกายเฟอร์ไหมขณะไปได้กอดกำปองแต่ชอมเมอในหมวดจังสตึงมวยนุก็สับแต่เคยมองใส่ระบกกอดกำปองแต่เงือบพอดปีขนมตึกนุบันติกหายปุกเกิดกอดกับบานเคยมุกอย่างฉบับถ่ามันเนี่ยได้กำปองแต่ลงตึกนุคือจีบองใส่ระบกกอดไปได้กอดเคยโดยชนะหายคือกอดมันบานโจ้แต่ช่วยบองใส่ระบกกอดนุเต้ได้กอดเกิดตายปีอังกุยไซในกระใบหมวดจังสตึงนุตายมันเนี่ยไอ้หายกอดกับบ้านในเย่เตียงออกสำนักแต่การบองสไลด์ระบกกอดท่าจอมบองอันตาจีประกาศเฟอร์แม่อู้เก๋เฟอร์สำนักนะหายอันเอาโจทย์ติดช่วยสัตว์เฟอร์ลงตึกไอ้นายในลงตึกไม่กล้าตึกเรียญย้อนหนึ่งอันเพิ่มโจทย์ติดช่วยมาจำเฟอร์นายในเต้เงยไปตึกเมาขณะนั้นไปโน้อมแนทกอดกับลิกในขนมตึกโน้บัดสระเมาชึ่งนั้นไปโน้ได้ปุกเกิดก็จับดามชื่อถ่าบองสไลด์ระบกกอดประกาศจีลงตึกเปิดแม่นหายกอดก็โจทย์ติดขนมตึกโน้เตียงตระหอตระหอไพ่ครูคลาดบองสไลด์ระบกกอดลงตึกสลับบรรทออปีกอดจ่อตึกน้องสตึงดำใบสรองบองใส่ดอกบกอดกอดกับบานรูท่าเอาลงตึกระเบียบไม่มาตึกเติมจงกงซอปีน้าแกชื่อทาลงตึกนี่ขณะไปได้กอดดาวตัดดาวกันไล่บองใส่ดอกบกอดได้ลงตึกนุ่งได้สาแต่ตึกสตึงมวยนุ่งเรียหายทลาพ้องเมื่อเคยบองใส่กอดอย่างชั่วมาได้กระปงแต่เรือบ่มรักทอปดังแฮมหนึ่งน้องตึกปูเกิดมาเนี่ยนุ่งกอดก็จับได้บองใส่ดอกบกอด
นื้อไปแต่กอดจับได้บองใส่ระบกกอดเลิกกอดสับแต่ละเอลปรลเข้าไปทั่วมาได้หายกอดก็ขัดคำปรังปลายจับได้บองใส่ระบกกอดเงือบอ้อยพอดจังปีตักนู่นแต่เรื่องได้มันนึกสมานหนึ่งกลัวคลายบองพอดนกึ่งกอดคำเลิกบองใส่ระบกกอดอ้อยเงือบพอดปีตักเตียงแต่บองใส่ระบกกอดกบงแต่เริ่มบำระเงือบจังปีตักนู่นได้ฮะใบดูจีมีนอนามันเนี่ยกบงแต่เตียงอ้อยบองใส่ระบกกอดลงตึกสลับใบแต่เคยโดนชกหายกอดก็จับดามเพย์คลายบองใส่ระบกกอดลงตึกในตีนกสลับกอดก็จับดามปลายกำลังเตียงอย่างคลั่งធ្វើឲ្យបងស្រីរបស់គាត់ងើបផុតពីទឹកស្ទឹងមួយនោះនៅពេលដែលអ៊ំណែតគាត់ងើបផុតពីទឹកស្ទឹងនោះមកគាត់ក៏ខំប្រឹងដកដង្ហើមយ៉ាងត្រហកត្រហល់ស្ទើរតែប៊ីនឹងដាច់ខ្យល់ស្លាប់ម្ដងម្ដងពូកិតគាត់ក៏គ្រាបងស្រីរបស់គាត់ដាក់នៅលើមាត់ច្រាំងពូកិតគាត់ក៏បាននិយាយសួរទៅបងស្រីរបស់គាត់ថាណែមិនក៏ទៅមុជទឹកលងទឹករាក់អញ្ចឹងអត់យល់មិនក៏ទៅលងទឹករាក់អញ្ញអញ្ចឹងអត់យល់មែនអ៊ំណែតគាត់ក៏បាននិយាយទាំងភ័យតក់ស្លុតប្រាប់ពូកិតនោះវិញថាតែដែលអញមុជទឹកនៅកន្លែងហ្នឹងក៏ស្រាប់តែឃើញមនុស្សស្អីម្នាក់មកសកាត់ក្បាលអញអើយក្រាន់តែឃើញក៏គួរឲ្យខ្លាចណាស់អញថានឹងប្រកាសជាខ្មោចទឹកឯងអើយមើលតែខ្លួនខ្មោចហ្នឹងសិតតែលំអល់ហើយឆ្អាបឆ្អាបខ្លាំងមែនតើតែដែលហែងទាញឲ្យអញងើបផុតពីទឹកវាខំទាញជើងអញឲ្យអញលងទឹកហ្នឹងហ្មងហើយអត់ឆ្លាតថាដល់ពេលដែលអញលងទឹកហ្នឹងហើយខំទាញអញទាញអត់ចង់មកទេតាមក៏ប៉ុន្តែវាកំពុងតែសម្លឹងមើលហើយមើលទៅគួរឲ្យខ្លាចមែនតើវាដឹងថាទាញមិនឈ្នះហើយវាក៏លែងអញទៅពូកិតគាត់ក៏បាននិយាយទៅកាន់អ៊ំណែតនោះវិញថាអឺមែនតើនៅពេលដែលខ្ញុំចាប់ខ្លួនណែតទៅមានអារម្មណ៍ថាអិលអិលតែខ្ញុំមើលអត់ឃើញអីទេណែតមើលឃើញមែនមុនដំបូងស្មានតាណែតធ្វើលងទឹកលេងអ៊ំណែតគាត់ក៏បានឆ្លើយទៅកាន់ពូកិតវិញថាឈួតនោះអាគ្នាកំពុងតែលងទឹកឡើងចិត្តងាប់ហើយបែរទៅថាគ្នាលងទឹកលេងនិយាយតែអញឃើញខ្មោចទឹកមនុស្សស្អីនឹងកំពុងតែសម្លឹងមើលហើយថ្មែមែនដូចជាខឹងនឹងឯងខ្លាំងណាស់ដែលឲ្យមកជួយអញទឹកមុខវាមើលទៅអាស្លេកស្លាំងមើលទៅគួរឲ្យខ្លាចខ្លាំងមែនតើនៅពេលនោះពូកិតលើដូច្នោះហើយគាត់ក៏ចាប់ផ្ដើមជឿបន្តិចអត់បន្តិចហើយគាត់ក៏បានគ្រាបងស្រីរបស់គាត់ចូលទៅក្នុងខ្ទមវិញបន្ទាប់មកគាត់ក៏ទៅយកក្របីឆ្លងមកខ្ទមតែកន្លែងដែលគាត់ចម្លងក្របីនៅស្ទឹងនោះគឺវានៅឆ្ងាយពីទីកន្លែងដែលបងស្រីរបស់គាត់លងទឹកនោះក្រោយមកនៅថ្ងៃមួយដែលសារតែពូកិតមិនសូវជឿបងស្រីរបស់គាត់គាត់ក៏សាកចុះទៅងូតទឹកនៅក្នុងស្ទឹងនោះនៅកន្លែងបងស្រីរបស់គាត់លងទឹកកាលពីមុនខណៈនៅពេលនោះដែរពូកិតក៏បានងូតទឹកនៅក្នុងស្ទឹងនោះមួយសន្ទុះព្រមទាំងគាត់ក៏បាននិយាយម្នាក់ឯងថាបងអញចិត្តថាមានខ្មោចមិនឃើញមានអីផងមួយទឹកឡើងយូរហើយបើសិនតែមានខ្មោចនៅក្នុងទឹកស្ទឹងនេះមែនណាបើហមឲ្យអញឃើញមកខណៈដែលគាត់កំពុងតែនិយាយមិនទាន់ផុតពីមាត់ផងក៏ស្រាប់តែឃើញឆ្មាយ៉ាងធំសម្បល់សកំពុងតែហែទឹកដោយឆ្មានោះក៏បានបន្លឺសំឡេងកំពុងតែហែទឹកនោះថានៅពេលដែលពូគិតឃើញដូច្នោះហើយគាត់ក៏ចាប់ផ្ដើមឆ្ងល់ថាចំមិនដែលឃើញឆ្មាណាធំម៉េះទេវៃហើយមកហែទឹកឆ្លងស្ទឹងចម្លែកចម្លែកអញ្ចឹងនៅពេលនោះគាត់ក៏មិនអស់ចិត្តហើយគាត់ក៏បានដើរគៀកទៅមើលក្បែរឆ្មាមួយនោះចង់ដឹងថាវាគឺជាអ្វីពិតប្រាកដពេលដែលគាត់ដើរជិតដល់ឆ្មានោះហើយវាកំពុងតែហែទឹកនៅប្រហែលជា3ម៉ែត្រទៀតនឹងដល់ឆ្មានោះក៏ស្រាប់តែឆ្មានោះកំពុងតែហែទឹកបណ្ដើរសម្លឹងមើលគាត់បណ្ដើរមើលទៅគួរឲ្យខ្លាចខ្លាំងមែនតើពូគិតនៅពេលដែលគាត់ឃើញដូច្នោះហើយគាត់ក៏ចាប់ផ្ដើមមានអារម្មណ៍ថាភ័យខ្លាចដែរតែដោយសារតែហេតុចង់ដឹងថានៅក្នុងស្ទឹងនេះមានអីឲ្យប្រកាសគាត់ក៏យកដៃរបស់គាត់កន្ទ្រឹបលើឆ្មានោះដែលកំពុងតែហែទឹកពេលដែលគាត់កន្ទ្រឹបឆ្មានោះលិចភ្លឹបដោយចាប់បានហើយបន្ទាប់មកគាត់ក៏លើកយកមកមើលដោយសារតែឆ្ងល់ថាឆ្មាអីក៏ធំម្ល៉េះខណៈនៅពេលនោះដែររឿងដែលរន្ធត់នឹងគួរឲ្យខ្លាចខ្លាំងជាងគេបំផុតទៅលើពូកិតនោះគឺក៏ស្រាប់តែឆ្មានោះក៏បានខ្លាចទៅជាកំណាត់ឈើទៅវិញនៅពេលនោះដែរគាត់ក៏ចាប់ផ្ដើមដឹងថាប្រហែលជាមានខ្មោចទឹកដោយដែលអ៊ំណែតនិយាយប្រាប់គាត់ពិតមែនគាត់ក៏មិនបងអង្គយូរហើយងាកខ្លួនបំរុងដើរទៅមាត់ច្រាំងវិញក៏ស្រាប់តែរឿងដែលគួរឲ្យខ្លាចនឹងរន្ធត់ខ្លាំងជាងគេទៅលើពូកិតនោះគឺគាត់បានមើលឃើញខ្មោចសត្រីម្នាក់ដែលជាខ្មោចទឹកនោះឯងដែលវាមើលទៅហាក់បីដូចជាចង់អាឃាតទៅលើពូកិតខ្លាំងមែនតើពេលដែលពូកិតមើលឃើញនោះគឺសភាពលក្ខណៈរបស់ខ្មោចទឹកនោះគឺมันមានសម្លៀកបំពាក់នោះទេថែមទាំងឃើញមួយកណាត់ខ្លួនទាំងដែលខ្លួនខ្មោចនោះគឺមានលំអិលពេញខ្លួនប្រាណមើលទៅដូចជាល្អើមនិងខ្ពើមខ្លាំងមែនតើជាពិសេសនោះគឺខ្មោចទឹកនោះគឺជះក្លិនឆ្អាបយ៉ាងខ្លាំងពូកិតនៅពេលដែលគាត់ឃើញដូច្នោះហើយគាត់ក៏មានអារម្មណ៍ថាខ្លាចខ្លាំងមែនតើហើយពូកិតដោយសារតែគាត់ភ័យខ្លាចទៅលើខ្មោចទឹកនោះខ្លាំងពេកគាត់ក៏ស្ទុះរត់បំបុកខ្មោចទឹកនោះសំដៅទៅមាត់ច្រាំងស្ទឹងវិញនៅពេលដែលគាត់ឡើងទៅដល់មាត់ច្រាំងស្ទឹងនោះគាត់ក៏បានបែរសម្លឹងទៅមើលក្នុងស្ទឹងនោះវិញក៏ស្រាប់តែគាត់មើលមិនឃើញមានអ្វីចម្លែកទៀតនោះឡើយពូកិតគាត់ក៏ចាប់ផ្ដើមជឿថានៅក្នុងស្ទឹងនេះពិតជាមានខ្មោចទឹកដូចបងស្រីរបស់គាត់ប្រាប់ពិតមែនពេលនោះគាត់ក៏បន្តរត់ហើយដើរសំដៅទៅខ្ទមរបស់គាត់វិញនៅពេលដែលគាត់ដើរទៅដល់ខ្ទមរបស់គាត់គាត់ក៏បានប្រាប់រឿងរ៉ាវដែលគាត់បានជួបហេតុការណ៍ទាំងនោះទៅឲ្យបងស្រីនិងម្ដាយរបស់គាត់បានស្ដាប់បងស្រីរបស់គាត់នៅពេលដែលលើពូកិតនិយាយដូច្នោះហើយគាត់ក៏ចំអកឡកលើទៅពូកិតវិញថា
มาไอ้ชื่ออันยังไงทานังนึงมีนขมันตึกไงมนอันบีหนึ่งงอดในสัตว์ตายอับชื่ออันตายก็เวียสนางอ้อได้ได้หายในชอมืออันก็ไม่อันไตรลงตึกในนึงงอดมัดปูเกิดกดกับบานในเจียงอสมนายวิ่งท่าสมันตะนายอันเธอเลยนึงตึกเรียสซ้อมันซ้อมลงตึกไม่เต้มันทาหยมสมัยตะเนี่ยเซก็เกมันชื่อเด้ตึกตรึมจงกงซอไอ้ลงตึกไม่กาดบาดดังทักมอยตึกหนึ่งยอขณะไปได้มาได้ระบกวดลืออมนายนึงปุกิดในเยโดชโนหายกวดกับบานในเยปราบเรื่องราวมนนึงขมอยตึกมวยนุบานสลับนึกนงตึงนุดามหลายสตรีได้จิขมอยตึกนุในกันลงชนะมาปอนประมวลรอยเจ็ดสับประบายสตรีมีแนนุบานลุยอังกอปีขมายกระห้องหายยกมาดามใบไปหยุบดามใบปีซ่าในขนมต้มระบกวดได้ซาแต่กวดเคลียนเฮลฮอตคลังปีปุ่ยฉลบระบกขมายกระห้องกับบานเซิร์ฟอังเกตครุบสกามพิบระบกประชิชนในขนมสมัยนุได้ประชิชนในขนมระบกนุคือรู้ในขนมกุกอัดจิงเจียงปรีบใบดูจิตทานรู้จังขมิ้นสไลเพียบขมิ้นกาสำราญดอยกาสำราญเตียงอ๋อคือไอเตลเลอองการะบอปอลปอดประจีจนเตียงอ๋อเตยทเวกสิกรรมรวมขณีไปฮอบคือฮอบรวมขณีไปทเวกาคือทเวการวมขณีสมใบตะกาสลิดสำเร็จบำเปะคือมีนชดขมายโดยขณีพองได้เอาแต่มีนานามเนี่ยประพฤติข้อฉบับองการเกตั้งแต่ในเยยกและถ่ายกเตยเรียนเตยสดตามกับเปิดเตยปุกขมายกระหอมเตียงนุบานยกเตยสำลับหรือกดทเวตีรณกรรมตายปนอการสำหรับระบบปุกไมกระห้องในขนมสมัยนู้คือประยุกต์ใช้คลังเหม็นแตนได้ทเวอประชิดชนสลับรงเกียปีปิงตึกใดได้เกมีนตูสนะท้าตุกกอมันจำนั้นดอกเจงกอมันขาดสตรีได้เกจับมันได้องกาจอดประกันท่าบานลุยองกอดำใบเปยบกบฉบับระบบองกาเติร์บานปูลปอดบานนอมยกเตอร์เรียนเตอร์โซนหัวไอ้หายปูลปอดกับบานยกมามวยอย่างทมขณะเป็นได้ปูลปอดบานนอมสตรีมีเนื้อตัวดอสตึงนู้หายกรอบระบบขมายกระห้องกับบานนอมคณีจองได้เชิงสตรีมีเนื้อหนุบันตอบมอกปุกเกกับบานยกบ่ายฉลองสตรีมีเนื้อหนุตมเลียนในขนมสตึงนู้เติร์มนึงสตรีมีเนื้อหนุบานได้ชอสลับคือสตรีมีเนื้อหนุบานคอมเรือบอมรักหนึ่งประกันปิงมาหายกับบานได้ชอสลับอย่างอันน้อยอทอมในขนมสตึงนู้เติร์ให้ในหายได้เทวอสตึงมวยนุคือมีนขมอยตึกกันไลน์ได้สตรีมเนโนสลับคือจีกันไลน์ได้อมไนท์ลงตึกหนูไอ้กรอยปีมาได้อมไนท์นึงปุกเกิดปรับรุ่ยรอจับสับกรบมาได้ดาวบกอดกับบานไนนอมปุกเกิดนองอมไนท์ทาชอบตึงงดตึกในกันไลน์หมดตึงได้สตรีมเนโนสลับเตอร์ไปงดตึกหรือกระชองกระใบเตยจีปีกันไลน์นู่คลาดมีนกรุธนะจึงกอบขมอยตึกหยอกกลายกลายมกติดก็มีอมประมาณเนี่ยได้กดมีชโมธาอมชานอมชานกลายปีกดมันดังกระใบฉลองสตึงนรูดได้ชี้กันไลน์อมไนท์กดลงตึกกันไลน์โนได้กดก็มันบานดังอมปีเรื่องราวในกันไลน์สตึงนรดได้ขณะเป็นโนกดก็โจชอตึงงดตึกสตึงโนกำปองแต่โนได้โนเจอในขนมสตึงโนก็สับแต่กดมันเคยจัดได้อย่างทอมมุ้ยกำปองแต่อันได้รสัตมันจัดตึกหายเรื่องได้จำไล่คลังจึงเกตแต่เลยจานไดโนกึมีนคนง่ายมุ้ยกำปองแต่ยมในเลยจานไดโนเนปได้กดเคยโดยชนหายอมชานกดก็จับดามดังถาวิมันแมนจิโกนง่ายโนเตะประหายจิมีนเอาไว้หมอกพรจะล้อมเอากดมือเคยทาจิโกนง่ายไปโนได้อมชานกดก็จับดามมีนอารมณ์ถักคลายคลังเหมือนเต้นเรื่องได้มันกลัวชื่อโนกึจานไดดักโกนง่ายโนกึอันได้บรรจาตึกตึงได้กำปองแต่หูกดเคยโดยชนหายกดก็สตุตเตอร์หมดจางตึงโนวิ่งไปได้กดมาแต่เมื่อจานไดดักโกนงานโนวิ่งก็สับแต่บัดอย่างเชิงเติมกดบานดังทางกันไลนุประหายจีเมียนอะมนุหรือคือจีขมอยตึกหนูเองอมพานนเปได้กดล้างตะดาเลโกหมดชังโดยชนหายกดกบานดอกต่างหามตะหอตะหอไรซาแต่กดคลายคลังเป้ปีพรุ่งปิงมวยชีวิตระบกกดกดมันได้จูบเรื่องจำไล่โดยชนหนูเต้เปได้กดดาตะดาพมก็ปรับเรื่องราวเตียงอ้อตะดาเนี่ยพมบานดังเทวไอกันไลนุมันเมียนมนุเฮียนฉลองตึงหนูไล่แต่ยูเติมกันไลตึงนุก็ทราบระเลียบมนุในขนมพมนุก็มันได้จูบเรื่องจำไล่เตี้ยปุ๊กเก้ก็จำลองระบายแต่เอาซีสมัยในตรายมาค้างเตี้ยทั่วมาได้หายเรื่องได้ใจอันดับแรกปีปอนต์ติดมวยนี้ก็ส่งมันจับแต่ปนเนสหายก็ออกก้นดาวปอนต์ติดได้ได้คอมใจอันดับแรกเอาชมบ้านในเจเอาเนี่ยต่อขณีบันสนับประสันบักชมยกการใจอันดับแรกระบอบปอนต์ติดมันบานกับบักไม้ก็ส่งการแต่เชียร์ไรเรื่องนี้ได้เนี่ยต่อขณีชื่อเรื่องมันชื่ออะไรเลยเนี่ยต่อขณีสนับได้ปราบปัญญาในการพิจารณามันชื่อเลยเรื่องอวัยมุ้ยชมบ้านก็มันจำรอยเนี่ยต่อขณีชื่อเลยเรื่องติงนิดติงสรองได้จับตุกทักชมบ้านนิตีนายเนี่ยต่อขณีสนับเล่นกำสันจีจงคร้อยบ้านเนี่ยต่อขณีโจจะสนับวิดีโอระบอบชมบ้านเนี่ยต่อขณีกรอนแต่จะ subscribe ดำไปตัวบ้านมือวิดีโอทำไมแต่ประสันบ้านเนี่ยต่อขณีมันโจจะหรือก็คลายคลังเป้เนี่ยต่อขณีมันมาโจ subscribe เอาชมบ้านกับบ้านได้ออกก้นดาวเนี่ยต่อขณีได้โจจะสนับวิดีโอระบอบชมบ้านจีตีบรรจับชมบ้านส่งออกก้นหนึ่งส่งจำรีบเลีย